أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ ހޯމަ ދުވަހެއްގެ ރޭ އިޝާ ނަމާދަށްފަހު މި މިސްކިތު ކުރިއަށް މި ގެންދަނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ މައްޗަށް އަލިއަޅުވާލާ ކުރިއަށް ގެންދާ ދަރުސްތަކެއް. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ މައްޗަށް ލިޔެފައިވާ އެންމެ ޞައްޙަ ނުވަތަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް ޖަމާކުރެވިފައިވާ ފޮތްތަކުގެ ތެރެއިން އެންމެ ޞައްޙަކަން ބޮޑު ފޮތްކަމުގައިވާ އަލްޖާމިޢުއްޞަޙީޙް ނުވަތަ ޞަޙީޙު ބުޚާރީގެ މުޚްތަޞަރު ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ކުރީ ރޭތަކުގަ އަޅުގަނޑު ދަންނަވަމުން އައި ފަދައިން ތަކުރާރު ރިވާޔަތްތައް ނުހިމެނޭ ގޮތަށް ކުރުކޮށް ޛިކުރު ކުރެވިފައިވާ ފޮތްތަކުގެ ތެރެއިން ސައުދީ ޢަރަބިއްޔާގެ ޢިލްމުވެރިކަމުގައިވާ އައްޝިޘްރީ ޙަފިޡަހުﷲ ޖަމާކުރައްވާފައިވާ ނުސްޚާގެ މައްޗަށް. އަޅުގަނޑުމެން އެންމެ ފަހުން ރޭ ވާހަކަ ދައްކަމުން އައިސްފަ ވާނީ باب تفاضل أهل الإيمان، އީމާންކަމުގެ އަހުލުވެރިން އެކަކު އަނެކެއްގެ މައްޗަށް މާތްވެ މަތިވެރިވެގެން ވުމާ ބެހޭ ގޮތުން، في الأعمال، އެބައިމީހުންގެ ޢަމަލުތަކުގަ، މާނައަކީ ދުނިޔޭގަ އެބައިމީހުން ކުޅަ ޢަމަލުތަކުގެ ސަބަބުން އެބައިމީހުންގެ ދަރަޖަ އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް މަތިވެރިވެ ތަފާތުވެގެން ވުމުގެ ބާބުގަ. އެގޮތުން އަޅުގަނޑުމެން އެންމެ ފަހުން ރޭގަ ވާހަކަ ދައްކާފަ ވާނީ އަބޫ ސަޢީދު ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތަކާ ބެހޭގޮތުން އަޅުގަނޑު ދެންނެވިން. މި ރިވާޔަތް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ އާދަފުޅާ އެއްގޮތަށް ޖަމާ ކުރައްވާފަ ނުވަތަ ޛިކުރު ކުރައްވާފަނީ އެކި ތަންތާނގަ އެކި ހިސާބު އިސްތިދްލާލު ކުރެއްވުމަށް ބޭނުންވެލައްވާ މިންވަރަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މުޚްތަޞިރު ނުވަތަ މި މުޚްތަޞަރުކޮށް ލިޔުއްވި ޢިލްމުވެރިޔާ ޖަމާ ކުރައްވާފަ މިވަނީ އެއް ރިވާޔަތެއް ގޮތަށް. އެހެންވީމާ، މި ރިވާޔަތަކީ ދިގު އަދި ތަފްޞީލީ ރިވާޔަތެއް. މި ރިވާޔަތް ފެށިފަ މިވަނީ އަބޫ ސަޢީދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، قلنا يا رسول الله، އޭ ﷲގެ ރަސޫލާއޭ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ތިމަން ބޭކަލުން ދެންނެވީމޭ، هل نرى ربنا يوم القيامة؟ ތިމަން ބޭކަލުންނަށް ޤިޔާމަތްދުވަހުން ތިމަން ބޭކަލުންގެ ވެރި ރައްބު ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެނިވަޑައިގަންނަވާނެ ނުވަތަ ދުށުމުގެ ނަސީބު ލިބިގެން ދާނެ ހެއްޔޭ؟ އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، نعم، وهل تضارون في رؤية القمر ليلة البدر ضوء ليس فيه سحاب. 14 ވިލޭރޭގެ ހަނދު އުޑުމަތި ސާފު ރެއެއްގަ، ވިލާ ނެތް ރެއެއްގަ ދުށުމަށް ތިޔަބައިމީހުންނަށް އުނދަގޫވޭ ހެއްޔޭ؟ وهل تضارون في رؤية الشمس إذا كانت صحوا؟ އަދި އުޑުމަތި ސާފު ދުވަހެއްގެ ދުވާލުގެ ވަގުތުގަ އިރު ދުށުމަށް ތިޔަބައިމީހުންނަށް އުނދަގޫވޭހޭ؟ قلنا، ތިމަންމެން ދެންނެވީމޭ، لا، ނޫނެކޭ. މާނައަކީ 14 ވިލޭރޭ ކަމަށް ވެފަ، މާނައަކީ ހަނދު ފުރިހަމަވާ ރޭ ކަމަށް ވެފަ، އެރޭގަ ވިލާ ނެތި އުޑުމަތި ސާފު ކަމަށް ވާ ނަމަ، އެރޭގެ ހަނދު ދުށުމާ އަދި އުޑުމަތި ސާފު ދުވަހެއްގަ އިރު ދުށުމަށް ތިމަން ބޭކަލުންނަށް ދަތިވެގެންނެއް ނުވޭ. قال، ޙަދީޘް ކުރެއްވި، فإنكم لا تضارون في رؤية ربكم عز وجل يوم القيامة إلا كما تضارون في رؤية أحدهما. ތިޔަބައިމީހުން އެ ދޭތި ދުށުމަށް ދަތި ނުވާ ފަދައިން ޤިޔާމަތް ދުވަހުން ދަތިކަމެއް ނެތި ތިޔަބައިމީހުންނަށް، ތިޔަބައިމީހުންގެ ވެރި ރައްބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުށުމުގެ ފުރުޞަތު ލިބިގެން ދާނެ. މާނައަކީ އެއްވެސް އުނދަގޫ ކަމެއް ނެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖޫހުފުޅު ދުށުމުގެ ނިޢުމަތް ލިބިގެން ދާނެ. އެއަށްފަހުގަ ބަޔާން ކުރައްވަނީ، ثم قال، އެއަށްފަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވެވި، ينادي مناد ليذهب كل قوم إلى ما كانوا يعبدون. ކޮންމެ ޖަމާޢަތެއްގެ މީހުން ވެސް އެބަޔަކު އަޅުކަން ކޮށް އުޅުނު ތަކެތީ ކައިރިއަށް ދިޔުމަށް ދެން ބުނެވޭނެ. ނުވަތަ ނިދާ އިއްވަވާ ފަރާތަކުން، ނުވަތަ ގޮވާލައްވާ ފަރާތަކުން ގޮވާލައްވަވާނެ. ކޮންމެ ބަޔަކުވެސް އެބަޔަކު އަޅުކަން ކޮށް އުޅުނު ތަކެތީ ކައިރިއަށް ދާށޭ. فيذهب أصحاب الصليب مع صليبهم. ޞަލީބަށް އަޅުކަން ކުރި މީހުން، އެބައިމީހުން ޞަލީބުތަކާ އެކުގަ ނުވަތަ އެބައިމީހުން އަޅުކަން ކުރި ޞަލީބާ އެކުގަ އެބައިމީހުން ދާނެ. وأصحاب الأوثان مع أوثانهم. އަދި ބުދަށް އަޅުކަން ކުރި މީހުން، އެބައިމީހުން އަޅުކަން ކުރި ބުދުތަކުގެ ކައިރިއަށް ނުވަތަ ބުދުތަކާ އެކުގަ ދާނެ. وأصحاب كل آلهة مع آلهتهم. އެބަޔަކު އަޅުކަން ކޮށް އުޅުނު ކޮންމެ އެއްޗަކާ އެކުގަ ނުވަތަ ފަރާތަކާ އެކުގަ އެބައިމީހުން ދާނެތެ. فلا يبقى من كان يعبد غير الله من الأصنام والأنصاب إلا يتساقطون في النار. އެ ކޮންމެ ބަޔަކުވެސް އެބަޔަކު އަޅުކަން ކުރި ތަކެއްޗާ އެކުގަ ގޮސް ނަރަކައިގެ ތެރެއަށް ވެއްޓިގެން ދާނެ. އެހެން އަޅުގަނޑުމެންނަށް އެނގޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކަ ސިފަ ކުރައްވާ އަންގަވާފައިވާ ބައެއް އާޔަތްތަކުން ނަރަކާގެ ދަރު ގޮތުގަ އެނދެމުން ދާނީ މީސްތަކުންނާ، މާނައަކީ ﷲ ނޫން އެހެން ފަރާތްތަކަށް އަޅުކަން ކޮށް އުޅުނު މުޝްރިކުން ނުވަތަ ކާފަރުންނާ އެބައިމީހުން އަޅުކަން ކުރަން ގެންގުޅުނު ތަކެތިކަން، ހިލަތަކާ އަދި އެނޫން ވެސް ތަކެތިކަން. އެހެންވީމާ، މި ޙަދީޘް ބަސްފުޅުން މި އަންނަނީ އޭގެ ތަފްޞީލީ ބަޔާން ކުރެވުމެއް. ކޮންމެ ބަޔަކުވެސް އެ ބަޔަކު އަޅުކަން ކުރަން ބޭނުން ކުރި އެއްޗަކާ އެކުގަ، ތަކެއްޗާ އެކުގަ އެބައިމީހުން ނަރަކަޔަށް ގޮސް ވެއްޓޭނެ. މި އަޅުގަނޑުމެންނަށް އެނގެނީ ދުނިޔެ ޤިޔާމަތްވުމަށްފަހު، މި ތަކެތި ފަނާވެގެން ދިޔުމަށްފަހުގަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނބުރާ އިޢާދަ ކުރައްވާ، އަލުން ދިރުއްވަވާ ނުވަތަ އަލުން ޚަލްޤު ކުރައްވާ ތަކެތީގެ ތެރޭގަ މި ތަކެތިވެސް ހިމެނިގެން ދާކަން. އެއީ މީސްތަކުންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދިގެން އަޅުތަކުންނަށް އެބައިމީހުންގެ އެ އުރެދުމަށްޓަކާ އެކަމުގެ ވޭން އިޙްސާސް އިތުރަށް ކުރެވުމަށްޓަކާ، ނިކަމެތިކަން އެބައިމީހުންގެ އަޅުކަން ކުރި ތަކެތީގަ އެއްވެސް ބާރެއް އާރެއް ނެތްކަމާ، ނިކަމެތި ތަކެތިކަމާ، އެބައިމީހުންނާ އެކުގަ އެތަކެތިވެސް އަނދަ އަނދާ ހުންނާނެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާފުމަށްޓަކާ. حتى يبقى من كان يعبد الله. ﷲ އަށް އަޅުކަން ކޮށް އުޅުނު މީހުން ފިޔަވައި. من بر أو فاجر. ﷲ އަށް އަޅުކަން ކޮށް އުޅުނު މީހުންގެ ތެރޭގަ ހިމެނޭނީ އެކި ކަހަލަ މީހުން. އޭގެ ތެރޭގަ ހެޔޮލަފާ، ޞާލިޙު، ވަރަށް ތަޤްވާވެރި މީހުންނާ، އަދި އެމީހުންގެ ތެރޭގަ ފާފަތަކަށް އަރައިގަނެވި، ކުށްކުރެވިފައިވާ މީހުންނާ، އަދި ވަރަށް ނުބައި މީހުން ވެސް ތިބޭނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވާ ފަދައިން، އެމީހުންގެ ތެރޭގަ ހެޔޮކަންތަކުގަ ކުރިއަރާ ދިޔަ މީހުންނާ، ހެޔޮކަންތައްތަކާ ނުބައިކަންތަކާ މައްސުނިވާ ގޮތުގަ ޢަމަލުތައް ކޮށް އުޅެވުނު މީހުންނާ، އަދި ފާފަތަކުގެ ފަރާތަށް ބޮޑަށް ބުރަވެވުނު މީހުން ވެސް ތިބޭނެ. وغبرات من أهل الكتاب. އަދި އަހުލު ކިތާބީންގެ ތެރެއިން ސަލާމަތްވި މީހުން. މާނައަކީ އަހުލު ކިތާބީންގެ ތެރެއިން، އޭގެ މަޤްޞަދަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެންނެވުމުގެ ކުރީގަ ޔަހޫދީންނާ ނަޞާރާއިންގެ ތެރެއިން އެބައިމީހުންގެ ނަބީ ބޭކަލުން، މިސާލަކަށް ނަޞާރާއިން ޢީސާ ޢަލައިހިއްސަލާމް ގެންނެވި ޞައްޙަ ޢަޤީދާޔާ ދީނުގެ މަތީގަ، އަދި ޔަހޫދީން އެބައިމީހުންގެ ކައިރިއަށް ފޮނުވުނު އެކިއެކި ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ޞައްޙަ ޢަޤީދާގެ މަތީގަ ތިބި މީހުން. އެމީހުން ވެސް މި ޖަމާޢަތުގެ ތެރޭގަ ހިމެނޭނީ. ޝައްކެއްވެސް އޮތްކަމެއް ނޫން އެއީ. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ވަޑައިގެންނެވި އިރުވެސް، ދުނިޔޭގަ ތިބި އަހުލު ކިތާބީންގެ ތެރޭގަ އީމާންކަމުގެ އަހުލުވެރިންގެ ތެރެއިން މަދު ނަމަވެސް ބަޔަކު އެކަން އަޅުގަނޑުމެންނަށް އެނގޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުން ވެސް. އަޅުގަނޑުމެން ޢާއްމުކޮށް މަޝްހޫރުކޮށް އަޑުއަހާ އެއް ވާހަކައެއް އެއީ ވަރަޤަތު ބުން ނައުފަލުގެ ވާހަކަ. އެއީ ތައުރާތުގެ ޢިލްމު އުނގެނިގެން ހުރި، ލިބިގެން ހުރި، އަދި ކުރިން ބާވާލެއްވުނު ފަތްފުށްތަކުގެ ޢިލްމު ލިބިގެން ހުރި، އީމާންކަން މަތީގަ ހުރި ޢިލްމުވެރި ބޭކަލެއް. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، ވަރަޤަތު ބުން ނައުފަލް މަޙްޝަރު ކުރެވޭނީ އެކަނިމާ އެކަނި އުއްމަތެއް ގޮތުގެ. އެފަދަ ބައެއް ފަރާތްތައް ތިބި، އޭގެ ތެރޭގަ ނަޖާޝީ ހިމެނޭ، ޙަބުޝްކަރައިގެ އޭރުގެ ވެރިއެއް ގޮތުގަ ހުރި. އެއީ ޢީސާ ޢަލައިހިއްސަލާމް ފޮނުއްވި ޝަރީޢަތާގެން، އެ ޝަރީޢަތުގެ މަތީގަ އީމާންވެގެން ހުރި މީހެއް. އެހެން އެކަހަލަ މަދު މަދު ބަޔަކު ދުނިޔޭގަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަޑައިގެންނެވިއިރުވެސް ތިބި. އެހެން އަހުލު ކިތާބެއްގެ ތެރެއިން ހެޔޮކަމުގެ ސަބަބުން ނުވަތަ އީމާންކަމުގެ ސަބަބުން ސަލާމަތްވާ މީހުންނާ އެކުގައި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މި ޙަދީޘް ބަސްފުޅުގައި ބަޔާން ކުރައްވަނީ. އެހެންވީމާ، ނަރަކަޔަށް ކޮންމެ ބަޔަކުވެސް އެބަޔަކު އަޅުކަން ކުރަން ގެންގުޅުނު ތަކެއްޗާ އެކުގަ ވެއްޓިގެން ދިޔުމަށްފަހުގަ ބާކީ ތިބޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރި މީހުން. އެއީ ކިތަންމެ ހެޔޮލަފާ މީހެއް ކަމަށް ވިޔަސް، އަދި ކިތަންމެ ފާފަވެރި ނުބައި މީހެއް ކަމުގަ ވިޔަސް. މި އަޅުގަނޑުމެންނަށް އެނގެނީ ތައުޙީދުގެ މަތިވެރިކަމާ، ތައުޙީދުގެ ބާރުގަދަކަން. އެ ތައުޙީދުގެ ސަބަބުން އެބައިމީހުން ފާފަވެރިން ކަމުގަ ވީއިރުވެސް، ފާޖިރުން ކަމުގަ ވީއިރުވެސް، އެބައިމީހުން ފުރަތަމަ ވަގުތުން ކާފަރުންނާ އެކުގަ ނުވަތަ މުޝްރިކުންނާ އެކުގަ ނަރަކަޔަށް ނުވެއްޓި އެތިބީ. ثم يؤتى بجهنم. ދެން ނަރަކަ ގެނެވޭނެތެ. މަޙްޝަރުގެ މައިދާނުގަ މީސްތަކުން ހިސާބު ކުރެވިގެން ދިޔުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަރަކަ ގެންނަވާ، އޭގެ ބިޔަކަމާ ބޮޑުކަމާ އެކުގަވެސް. އެ ސޮރަކީ ﷲ އަށް އުރެދިފައިވާ އަޅުތަކުންގެ މައްޗަށް ދަހިވެތި ޝައުގެއް އޮތް މަޚްލޫޤެއް. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވޭ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހު އެ ނަރަކަޔަށް ލައްވަވާ، މީސްތަކުން ލައްވަވާ ނިމުމަށްފަހުގަ ވަޙީ ކުރައްވާނެ، هل امتلأت، ތިބާ ފުރިއްޖެ ހެއްޔޭ؟ وتقول هل من مزيد، އެ ނަރަކަ ދަންނަވާނެ އަދިވެސް އިތުރަށް އެބަހުރި ހެއްޔޭ؟ ހުރިއްޔާ ގެންނާށޭ. އެހެންވެގެން އައިސްފައި ބައެއް ރިވާޔަތްތަކުގަ އެ ނަރަކަ މަޙްޝަރުގެ މައިދާނުގަ ތިބި އުރެދުންތެރިންގެ މައްޗަށް އެސޮރު އިސްވެ އަރައިގަންނަން އަންނާނެ ކަމަށް. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަރަކަ ލައްވަވާފަ ވަނީ 70,000 އުޅައްގަނޑުން ހިފެހެއްޓޭ އެއްޗެއް ގޮތުގަ. އެއިން ކޮންމެ އުޅައްގަނޑެއްގަ 70,000 މަލާއިކަތް ބޭކަލުން ތިއްބަވާ. ސުބްޙާނަﷲ. ބައްލަވާ މަލާއިކަތް ބޭކަލުންގެ އަދަދާ މެދުގަ ފިކުރު ކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ ނޫރާނިއްޔާ މި މަޚްލޫޤާތަކާ މެދުގަ ކިހާ ގިނަ އަދަދެއްތޯ؟ 70,000 އުޅައްގަނޑު، އޭގެ ތެރެއިން ކޮންމެ އުޅަކެއްގަ 70,000 މަލާއިކަތް ބޭކަލުން ހިފަހައްޓަވައިގެން ތިއްބަވާ. 70,000 ގުނަ 70,000 ހަމައެކަނި ނަރަކަ ހިފެހެއްޓުމަށް ތިއްބަވާ ބޭކަލުން އެއީ. އެހެން އަޅުގަނޑު ކުރީރޭގަ ދެންނެވީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވޭ، ބައިތުލް މަޢުމޫރޭ ކިޔޭ ގެކޮޅެއް ދުނިޔޭގެ އުޑުގަ ކަޢުބަތުއްލާހި ގެފުޅާ ދިމާލު މަތީގަވޭ. އެ ގެކޮޅުގެ ވަށައިގެން ރެޔާ ދުވާލު 70,000 މަލާއިކަތް ބޭކަލުން ޠަވާފު ކުރައްވައި. އަޅުގަނޑުމެން ކަޢުބަތުއްލާހި ގެފުޅު ވަށާ ޠަވާފު ކުރާ ފަދައިން 70,000 މަލާއިކަތް ބޭކަލުން އެ ގެކޮޅު ވަށައިގެން ޠަވާފު ކުރައްވައި. އެއްދުވަހު ޠަވާފު ކުރައްވައިފިއްޔާ، ދެން ޤިޔާމަތާ ހަމަޔަށްވެސް އެއިން ބޭކަލަކަށް ދެވަނަ ފަހަރަށް ޠަވާފު ކުރުމުގެ ފުރުޞަތު ލިބިގެންނެއް ނުދެޔޭ، އަދަދު ގިނަ ކަމަށްޓަކާ. ބައްލަވާ، އިރު އަރާ އޮއްސިގެންދާ ކޮންމެ ދުވަހަކު ދުނިޔެ ޚަލްޤު ކުރެއްވުނީއްސުރެ، ނުވަތަ އެބޭކަލުން ޚަލްޤު ކުރެއްވުނީއްސުރެ، އިރު އަރާ އޮއްސިގެންދާ ކޮންމެ ދުވަހަކު 70,000 ބޭކަލުން، އެއިން ބޭކަލަކަށް ދެން ދުވަހަކުވެސް ފުރުޞަތު ލިބިގެންނެއް ނުދޭ، ބޭކަލުންގެ އަދަދު ގިނަ ކަމަށްޓަކާ. އެހެންވެ އަޅުގަނޑު ތަކުރާރުކޮށް ދެންނެވެމުން އައި ވާހަކައެއް އެއީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، أطت السماء وحق لها أن تئط. އުޑުން ހުންނަނީ އަޑު ކިޔާލަ ކިޔާލަ. ބަރު ބުރަހެލި އެއްޗެއް އުފުލުމުގެ ސަބަބުން ޖަމަލު ފަދަ ތަކެތިން ކުކުރުން ފާޅުވާ ފަދައިން. އުޑުން އަޑު ކިޔާ، އަޅުގަނޑުމެންނަށް ނީވުނަސް މިހާރުސް އުޑުގެ ޙާލަކީ އެއީ. އެ އުޑަށް ޙައްޤޭ ކުކުރާލަ ކުކުރާލަ އޮތުން. އެ އުޑުގަ ނުވޭ ހަތަރު އިނގިލީގެ މިންވަރުގެ ހުސް ތަންކޮޅެއްވެސް މަލާއިކަތް ބޭކަލަކު ސަޖިދަ ކުރައްވައިގެން ނުވާ، ނުވަތަ ޤާއިމުވެ، ނުވަތަ ސަޖިދާގަ ނުވާ. މިން އަޅުގަނޑުމެންނަށް އެނގެނީ މަލާއިކަތް ބޭކަލުން އެއީ އެހެން ފަރާތަކަށް އަދަދު ނޭނގޭހާ ގިނަ ބޭކަލުންތަކެއް. وما يعلم جنود ربك إلا هو. ކަލޭގެފާނުގެ ވެރިރައްބުގެ ސިފައިންގެ އަދަދަކީ އެއީ އެހެން އެއްވެސް ފަރާތަކަށް އެނގިގެންވާ އެއްޗެއް ނޫނޭ. އެހެން އެ ނަރަކަ ގެނެވޭނެ އޭގެ ހައިބަތާ އެކުގަ މަޙްޝަރުގެ އަހުލުވެރިންގެ ކައިރިއަށް. އެއީ ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން މިތާނގަ މިހެން ތިބެގެން މިވާހަކަ ދައްކަމުން ދިޔަޔަސް، މިކަހަލަ މަޤާމެއް ނޫން، މިކަހަލަ މައުޤިފެއް ނޫން. އެއްވެސް މީހަކަށް ސުވަރުގޭގެ ތެރެއަށް ނުވަދެވެނިސް އޭނާ ސަލާމަތްވާނެ ކަމުގެ އެއްވެސް އުއްމީދެއް ނޯންނަ. އެއީ ބިރުވެރިކަމާ، ކަންބޮޑުވުމާ، ހާސްކަން ބޮޑު ދުވަހެއް. އެފަދަ މަޤާމެއް މީ. ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަހުލުންގެ މަތިން، ކޮންމެ މީހަކުވެސް އޭނަ އެންމެ ލޯބިވާ މީހުންގެ މަތިން ހަނދުމަ ނެތޭ ވަގުތު އެއީ. يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه. އެދުވަހަކީ މީހާ އޭނަގެ އަޚާ ކިބައިން، އޭނަގެ އަނބިމީހާ ކިބައިން، އޭނަގެ ދަރީންގެ ކިބައިން ފިލަން ދުވާ ދުވަސް. މިއަދު އަޅުގަނޑުމެން އެމީހުން ގާތްކޮށްގެން، އެމީހުންނާ ލޯބިން އުޅޭ އިރުގަ، އެދުވަހުގެ މައިދާނަކީ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ނަފްސާގެން ފިލަންދާ ދުވަސް. ނުވަތަ ފިލަންދާ ޙާލަތު އެއީ. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވެވި، މީސްތަކުން މަޙްޝަރުގެ މައިދާނަށް ގެނެވޭއިރު އެބައިމީހުން ތިބޭނީ ހުސް ފަޔާ ޚަލުޤު ކުރެވުނު ގޮތަށް، އެބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހެއްގެ އުނުގަ ފޭރާމެއް ނުވާނެ. އެހިނދު ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ސުވާލު ދެންނެވި، އިންސާނުންގެ ޠަބީޢަތުގެ ފަރާތުން ސުވާލު ކުރައްވަނީ، އަންހެނުންނާ ފިރިހެނުންނާ އެންމެން ޚަލުޤު ކުރެވުނު ހުރިހާ އެންމެން އެއް މައިދާނަކަށް އެއް ބިމަކަށް އެއްކުރެވޭއިރު، އެބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ނުބަލާނެ ހެއްޔޭ؟ ބައްލަވާ އިނގޭތޯ، މީ އިންސާނުންގެ ޙާލަތަކީ. އެހެނަސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، يا ابنة الصديق، އައްޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ދަރިކަނބަލުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާއޭ، އެ ދުވަހުގެ ބިރުވެރިކަމާ، އެ ދުވަހުގެ ޙާލަތު އެއަށްވުރެ ބޮޑުވެގެން ވާނެ. މާނައަކީ ހުރިހާ އިންސާނުން ޚަލުޤު ކުރެވިފަ އުނު އޮރިޔާން ނިވާ ނުކުރެވޭ ޙާލުގަ ތިބި އިރުވެސް އެއްވެސް އިންސާނަކު އަނެއް އިންސާނަކާ ދިމާޔަށް ބަލާލާ ވަރަށްވުރެ އެ ދުވަހުގެ ބިރުވެރިކަން ބޮޑޭ. އެ މަޤާމުގަ މީސްތަކުން ވަނިކޮށް ނަރަކަ ގެނެވޭނެ. ثم يؤتى بجهنم تعرض كأنها سراب. މީސްތަކުންގެ ތެރެއަށް މަޙްޝަރުގެ މައިދާނުގެ އަހުލުވެރިންގެ ކުރިމައްޗަށް ނަރަކަ ގެނެވޭނެ. އެހިނދު އެ ނަރަކަ ފެނިގެން ދާނީ ފެންގަނޑެއް ފަދައިން. އަނދަ އަނދާ އޮތް ނަރަކައިގެ ސަބަބުން އަރާ ހޫނުގެ ސަބަބުން ދުރުން ބަލާ މީހާޔަށް ފެންނާނީ ފެންގަނޑެއްގެ ސިފާގަ. އެއީ އަޅުގަނޑުމެންނަށް މިއަދު ދުނިޔެވީ ޙަޔާތުގަވެސް މާ ދުރުން ހޫނުގެ ސަބަބުން ފެންނަ އަވާ މެންދުރު، އަޅުގަނޑުމެން ކިޔާ އުޅޭ އަވާ މެންދުރު ސިފަ ކުރެވޭނީ ފެންގަނޑެއްގެ ގޮތުގަ. އެހެން ނަމަވެސް އޭގެ ކައިރިއަށް ދެވޭ އިރުގަ އެއްވެސް އެއްޗެއް އަޅުގަނޑުމެންނަކަށް ފެންނާކަށް ނުހުންނާނެ. އެހެނަސް މިތާނގަ ނަރަކަ މިވަނީ އެ ނަރަކަޔަކީ ފެންގަނޑެއް ފަދައިން ދުރުން ދެކޭ މީހާ ފެންނާނެ. فيقال لليهود، ޔަހޫދީންނަށް ބުނެވޭނެތޭ، ما كنتم تعبدون. މިތަނުގަ ޔަހޫދީންނަކީ އަހުލު ކިތާބީންގެ ތެރެއިން އީމާން ނުވި މީހުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ބާވާލެއްވި ފޮތްތަކާ ރަސޫލު ބޭކަލުން ގެންނެވި ހިދާޔަތު ބަދަލުކޮށް، ﷲ އަށް ކުފުރުވެފައިވާ މީހުން ޔަހޫދީންނަކީ. ޔަހޫދީންގެ މަޤްޞަދެއް ނޫން މިތާނގަ ދާއޫދުގެފާނަށް ނުވަތަ ސުލައިމާނުގެފާނަށް ނުވަތަ މޫސާގެފާނަށް އީމާންވި މީހުންނެއް. އެހެންޏާ ބައެއް ޙާލަތުގަ ޔަހޫދީންނޭ ބުނެވޭ، އެއީ އެބައިމީހުންގެ މައްޗަށް ބާވާލެއްވުނު ޝަރީޢަތުގެ ސަބަބުން. އެހެންނަމަވެސް ދީނަކީ އެބައިމީހުންގެ މައްޗަށް ބާވާލެއްވުނު ހަމަ އިސްލާމް ދީން. އެހެންނަމަވެސް ޝަރީޢަތް ތަފާތުވީމާ، ތަފާތު ނަމަކުން ތަޢުރީފް ކުރެވޭ. އެހެންނަމަވެސް މިތަނުގަ މަޤްޞަދަކީ އެބައިމީހުންގެ ތެރެއިން ކުފުރު ވީ މީހުން. ما كنتم تعبدون. ތިޔަބައިމީހުން އަޅުކަން ކޮށް އުޅުނު އެއްޗަކީ ކޮބާހޭ ނުވަތަ ކޯންޗަކަށްހޭ ތިޔަބައިމީހުން އަޅުކަން ކޮށް އުޅުނީ ދުނިޔޭގަ؟ قالوا كنا نعبد عزير بن الله. ތިމަންމެން އަޅުކަން ކޮށް އުޅުނީ ﷲގެ ދަރިކަލުން، نعوذ بالله، ޢުޒައިރަށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވާ ފަދައިން، وقالت اليهود عزير ابن الله وقالت النصارى المسيح ابن الله. ޔަހޫދީން ބުންޏޭ، ޢުޒައިރުގެފާނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރިކަލުންނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ރަސޫލު ބޭކަލެއް ޢުޒައިރުގެފާނަކީ، ނަބީ ބޭކަލެއް. އެކަލޭގެފާނާ މެދުގަ ޔަހޫދީން އެއީ ﷲގެ ދަރިކަލެއް ކަމުގަ ބުނި. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިން ނިސްބަތްކުރުމަކީ ދުނިޔޭގެ އިންސާނުން ހުރިހާ ޒަމާނެއްގަ ވެސް ކޮށްއުޅޭ ކަމެއް. ބައެއް ފަހަރު ވަކި ފަރާތެއް މާތްކުރުމުގެ ގޮތުން ސީދާ ﷲއޭ އެހެން ބުނުމަކީ އެއީ އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ އިންސާނުންނަށް. އެހެންވީމަ، ﷲއާ ކޮންމެވެސް ފަރާތަކާ ގުޅުވާލައިގެން އެ ފަރާތެއް މަތިވެރި ކުރަނީ. އެގޮތުން ޢުޒައިރުގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާޔަށް އެބައިމީހުން ޔަހޫދީން ﷲގެ ދަރިކަލެކޭ ބުނެ އަޅުކަން ކުރަމުން ދިޔައީ. އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައްކާގެ މުޝްރިކުން މަލާއިކަތް ބޭކަލުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަންހެން ދަރި ކަނބަލުން ގޮތުގަ ސިފަކުރައްވާފަވޭ. އެބައިމީހުން ﷲއަށް އަންހެން ދަރިން ނިސްބަތް ކުރަމުން ދާ އިރުގަ، ޚުދު މައްކާގެ މުޝްރިކުންނަކީ އަންހެން ދަރިން އެބައިމީހުންނަށް ލިބުމަށް ނުރުހޭ ބައެއް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާ އަޅުގަނޑު ވާނެ ބައެއް ރޭރޭ ބަޔާން ކޮށްފަ އެބައިމީހުން އަންހެން ދަރިޔަކު ލިބުމަކީ އެއީ ޙަޔާތުގަ އެބައިމީހުންނަށް ދިމާވާ އެންމެ ހިތްދަތި ކަންތަކެއް. އެހެންވީމާ، ބައެއްފަހަރު ވިހާ ވަގުތު، ބައެއްފަހަރު ކުޑަތަންކޮޅެއް ބޮޑުވުމާއެކު އެކުދިން މަރާލޭ އަނިޔާވެރި ގޮތުގަ. އެހެންވީމާ، ދަރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތް ކުރުމަކީ އިންސާނުންގެ ތެރޭގަ ކޮށްއުޅުނު ކަމެއް. ކުރިން ދެންނެވުނު ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އެހެން ފަރާތަކާ ސީދާ ނަމުގެ ގޮތުން ވެސް އެއްގޮތް ކުރުމަށް އިންސާނުންގެ ތެރޭގަ އޮންނަ އުނދަގޫކަމުގެ ސަބަބުން. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް އެނގޭނެ އިންސާނީ މި ދިގު ތާރީޚުގަ ތިމަން މީ ކާއިނާތުގެ އެންމެ މަތިވެރި ވެރި ރައްބޭ ނުވަތަ ތިޔަބައިމީހުންގެ ވެރި ރައްބޭ ބުނެ ދަޢުވާ ކުރި މީހުން. އެބައިމީހުން ވެސް އެއްވެސް އިރަކު ބުނަމުން ނުދޭ ތިމަން މީ ﷲއެކޭ. ފިރްޢައުން، أنا ربكم الأعلى އޭ ބުނަމުން ދޭ. ތިމަން މީ ތިޔަބައިމީހުންގެ އެންމެ މަތިވެރިވެގެންވާ ރައްބޭ، ﷲއެކޭ ނުބުނޭ. ހަމަ އެގޮތަށް ނަމްރޫދުސް ބުނަމުން ދިޔައީ ތިމަން ނޫން އެހެން ކަލާނގެއެއް ވޭ ހެއްޔޭ؟ ތިމަން މީ ﷲއެކޭ ނުބުނޭ. އެހެން އިންސާނުންގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަތިވެރި އިސްމުފުޅާ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅަށް އަބަދުވެސް ހައިބަތު ބެހެއްޓުން އޮވޭ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންގެ ފަރާތުން ޤަބޫލު ނުކުރައްވާނެ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެއްވެސް ގޮތަކުން ބައިވެރިޔަކު ނިސްބަތް ކުރުން. އެހެން މިތަނުން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ، كنا نعبد عزيرا ابن الله. ތިމަންމެން އަޅުކަން މި ކުރަނީ ﷲގެ ދަރިކަލުން ޢުޒައިރަށޭ ދެންނެވީމަ، فيقال، އެބައިމީހުންނަށް ބުނެވޭނެ، كذبتم، لم يكن لله صاحبة ولا ولد فما تريدون. ތިހެދީ ކަނޑައެޅިގެން ދޮގެކޭ. ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަހޫދީން އެފަދައިން ބުނިކަމަށް ޛިކުރު ކުރައްވާފަވޭ. މިތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ އެންގެވެނީ، އެބައިމީހުން ﷲގެ ދަރިކަލުންނަށް ތިމަންމެން އަޅުކަން ކުރިއްޔޭ ދެންނެވީމާ ނުވަތަ ބުނުމުން، ވަގުތުން އެންމެ ފުރަތަމަވެސް އެ ނަފީ ކުރެވެނީ އެބައިމީހުންގެ ދަޢުވާ. އެބައިމީހުން އެބޭކަލަކަށް އަޅުކަން ނުކުރެއެކޭ ނޫން. كذبتم، ތިޔަބައިމީހުން ތިހެދީ ރޯ ބުހުތާން ދޮގެކޭ. މާނައަކީ އެބައިމީހުން ޢުޒޭރުގެފާނަށް އަޅުކަން ނުކުރެއެކޭ ނޫން. ދޮގަކީ، لم يكن لله صاحبة ولا ولد، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބައިވެރިޔަކު ނުވަތަ ދަރިކަލަކު ނުވެޔޭ. فما تريدون، ތިޔަބައިމީހުން ކޮންކަމެއްހޭ ބޭނުންވަނީ؟ قالوا عطشنا ربنا نريد أن تسقينا. އޭ އަޅަމެންގެ ވެރިރައްބޭ، އެބައިމީހުން ދަންނަވާނެ، އޭ އަޅަމެންގެ ވެރިރައްބޭ، ތިމަންމެން މިތިބީ ކަރުހިއްކައިގެންފޭ. ތިބޭފުޅުން އަޑު އައްސަވާނެ، މަޙްޝަރުގެ މައިދާނުގަ އެއީ ބިރުވެރިކަމާ، ނާމާންކަމާ، ހޫނުކަމުގެ މައިދާނެއް. އެތަނުގަ ކަރުހިއްކައިގެން ފެނަށް ޖެހިފަ ވާނެ އުރެދުންތަކުގެ އަހުލުވެރިން. އެތަނަކީ އެއީ ހޫނު ގަދަކަމުގެ ވޭން އުފުލަން ޖެހޭ ތަނެއް. ބައެއް ރިވާޔަތްތަކުގަ އޮންނަ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރު ބޮލާ ކައިރި ކުރައްވާނެ ކައިވަތެއްހާ މިންވަރަށް. އެމީހެއްގެ ފާފަޔާ އެއްވަރަށް އެމީހަކަށް ހޫނުވަމުން ދާނީ، އިރު ކިތަންމެ ކައިރީގަ ހުއްޓަސް. އެހެންވެ ބައެއް މީހުންގެ ގައިން ފައިބައިގެން އަންނަ އުދާހުގެ ސަބަބުން އެބައިމީހުން ކަރުތާ ފެނަށް ނުވަތަ ދަތްދޮޅިޔާ ހަމަޔަށް އެބައިމީހުންގެ އަމިއްލަ ގައިން ފައިބައިގެން އައި އުދާހުގަ ފަތާނެ. އިރުގެ ހޫނު ގަދަކަމުން ބައެއް މީހުން މޭކަށިގަނޑާ ހަމަޔަށް، ބައެއް މީހުން އުނަގަނޑާ ހަމަޔަށް، ބައެއް މީހުން ކަށިމައްޗާ ހަމަޔަށް، ބައެއް މީހުން ތަނބިކަށްޓާ ހަމަޔަށް އެބައިމީހުންގެ އުދާސް ހުންނާނީ އެބައިމީހުންގެ ފާފަޔާ އެއްވަރަށް. އެހެންވެ އެބައިމީހުން އެ ދަންނަވަނީ، عطشنا ربنا نريد أن تسقينا. ތިމަންމެން މިތިބީ ވަރަށް ބޮޑަށް ކަރުހިއްކައިގެންފައޭ، ފެންބޮވައިގެންފައޭ، ތިމަންމެންނަށް އިބަ އިލާހު ފެން ދެއްވުމޭ ތިމަންމެން އެދެނީ. فيقال ألا تردون اشربوا. ތިޔަބައިމީހުން ފެން ނުބޯނޫ ހެއްޔޭ؟ މާނައަކީ ފެން އެބަ ފެންނަން މިހާރު. އަޅުގަނޑު ދެންމެ ކުޑައިރުކޮޅެއް ކުރިން ދެންނެވި ފަދައިން، ثم يؤتى بجهنم تعرض كأنها سراب. ޖަހަންނަމަ ނަރަކަ ގެނެވޭނެ. އެއީ ފެންކޯރެއް ފަދައިން ނުވަތަ ފެންގަނޑެއް ފަދައިންނޭ ދުރުން ބަލާ މީހާ ފެންނާނީ އޭގެ ހޫނު ގަދަކަމަށްޓަކާ. އެހެންވީމާ ފެންވެސް އެބައިމީހުންނަށް ފެންނަ ފެނުމުގަ އެބަހުރި. އެހެންވެ ބުނެވެނީ ނުދާނަންހޭ، ފެން ނުބޯނަންހޭ، اشربوا، ބޯށޭ، ގޮސް ފެން ބޯށޭ. فيحشرون إلى النار كأنها سراب يهطم بعضها بعضا فيتساقطون في جهنم. އެބައިމީހުންނަށް ފެންނާނީ ނަރަކަ ފެންކޯރެއް ނުވަތަ ފެންގަނޑެއްގެ ސިފާގެ. އެބައިމީހުން އެ ނަރަކަޔާ ދިމާއަށް ދާނެ. އޭރު އެ ނަރަކަ އޮންނާނީ އަނދަ އަނދައޭ. އެ ނަރަކާގެ އެނދުމުގެ ވަރުގަދަކަމުން އޭގެ އެއްބައި އަނެއްބަޔަށް ދާނީ ކަމުންނޭ ނުވަތަ އަނދަމުންނޭ. އެ ނަރަކާގެ އެނދުމުގެ ގަދަކަން ހުރި މިންވަރަކީ، ނަރަކާގެ އެއްބައި އަނެއްބަޔަށް ކާހާ ވަރަށް އެ ނަރަކަ އަނދަ އަނދާ އޮންނާނެ. އިތުރު އެއްޗެއް ނެތީމަ. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، ނަރަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޝަކުވާ ދެންނެވި. اشتكت النار إلى ربها. އެ ޖަހަންނަމަ ނަރަކަ ﷲ ގެ ޙަޟްރަތުގަ ޝަކުވާ ދެންނެވި. ތިމަންގެ އެއްބައި އަނެއްބަޔަށް ކަމުންނޭ ދަނީ، ހޫނު ގަދަކަމުން، އަނދަމުން ދާލެއް ގަދަކަމުން. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަރަކަޔަށް ދެއްވިއޭ ދެ ނޭވާ އެއްލާން. އެއް ނޭވާ އެތެރެއަށް، އަނެއް ނޭވާ ބޭރަށް. އަހަރެއްގެ ތެރޭގަ އެއް ނޭވާ އެތެރެއަށް، އަނެއް ނޭވާ ބޭރަށް. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެން ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންނަށް ހޫނު މޫސުމުގަ އެ ފެންނަ ހޫނާ، ފިނި މޫސުމުގަ އެ ފެންނަ ފިންޏަކީ އެއީއޭ. އެހެންވީމަ ހޫނު މޫސުމުގެ ހޫނަކީ ނަރަކަ އެސޮރު ބޭރަށް ނޭވާލާ ވަގުތުގެ ހޫނުކަން. ފިނި މޫސުމުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަ ގަނޑުވާ ފަދަ ފިންޏަކީ އެއީ އެސޮރު އެތެރެއަށް ނޭވާ ދަމާލާ ވަގުތުގަ ދުނިޔޭގެ އެ ހިސާބުތަކުން ހޫނުކަން ދިޔުމުގެ ސަބަބުން ފެންނަ ފިނިކަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވޭ، އަޅުގަނޑުމެންނަށް މި ދިމާވާ ހުމުގެ ހޫނު އެއީވެސް ނަރަކައިގެ ހޫނުގެ ތެރޭގަ ހިމެނޭ ހޫނެއްކަމަށް. އެހެންވީމާ، ޠިއްބުއް ނަބަވީގަ ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބޭސް ފަރުވާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވަނީ، ހުމުގެ އަސަރު ފޯރާފި ކަމަށްވާނަމަ، ތިޔަބައިމީހުން އެ ހުމުގެ ހޫނު ފިނިކުރާށޭ. އެއީ ނަރަކައިގެ ހޫނުގެ ސަބަބުން އަންނަ ހޫނެކޭ. މާނައަކީ އެ ހޫނަކީ، ހޫނު ދުނިޔޭގަ އުފައްދަނީ ނަރަކައިގެ ހޫނުގެ ސަބަބުން. އެހެންވީމާ، އެ ހޫނަށް އޮތީ އެންމެ ރަނގަޅު ފަރުވާޔަކަށް ވީހާވެސް ގިނައިން ފެނުން ފިނިކުރުމެއް. އެހެން އެއީ އަޅުގަނޑުމެން ފެނުން ފިނިކޮށްގެން ހުން މަޑުކުރުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފަ އިރުޝާދެއް. ކިތަންމެ ގިނަ އިރެއް ވަންދެން ވެސް ފެނުން ފިނިކޮށްގެން ހުން ބަލިކަށިކުރުމަށް. އެހެންވީމާ، ޖަހަންނަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ކުރީއްސުރެ އެސޮރު އަނދައިގެން ވަގުތުން ފެށިގެން ޝަކުވާ ދެންނެވި އޭގެ އެއްބައި އަނެއްބަޔަށް ކަމުން ދާތީ. މިތަނުގަސް އެ ބަޔާން ކުރައްވަނީ އެ އެނދުމުގެ ތެރޭގަ އޭގެ އެއްބައި އަނެއްބަޔަށް އަރައިގަންނަމުން ދޭ. އެބައިމީހުންނަށް ދެވޭނީ ނަރަކައި ކައިރިއަށް ފެންބުއިމަށްޓަކާ ދާއިރު، كأنها سراب، އެއީ އަޅުގަނޑު ދެންނެވި ފަދައިން އަވާ މެންދުރު ނުވަތަ ފެންގަނޑެއް ފަދައިން އެބައިމީހުންނަށް ފެންނާނީ. فيتساقطون في جهنم، އެބައިމީހުން އެ ފެން ހޯދުމަށް ދާ ދިޔުމުގެ ތެރޭގައި ނަރަކައިގެ ތެރެއިން އެބައިމީހުން ވެއްޓިގެން ދާނެ. މީ ސީދާ ކަނޑައެޅިގެން މުޝްރިކުންނާ ކާފިރުންގެ ވާހަކަ. މިތަނުގަ ފުރަތަމަ މިއައީ ޔަހޫދީންގެ ވާހަކަ. ثم يدعى النصارى فيقال لهم. އަޅުގަނޑު މި ވާހަކައަށް ފަހުގަ މިއަދުގެ ދަރުސް ނިންމާލާނީ. މި ޙަދީޘަކީ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ދިގު ރިވާޔަތެއް ނުވަތަ ދިގު ޙަދީޘެއް. ثم يدعى النصارى فيقال لهم. ދެން ނަޞާރާއިންނަށް ގޮވާލެވޭ. އަދި އެބައިމީހުންނަށް ބުނެވޭ، من كنتم تعبدون، ތިޔަބައިމީހުން އަޅުކަން ކުރީ ކޮން ފަރާތަކަށް ހެއްޔޭ؟ فيقولون، އެބައިމީހުން ދަންނަވާނެ، كنا نعبد المسيح ابن الله، ތިމަންމެން އަޅުކަން ކުރީ ﷲ ގެ ދަރިކަލުން އަލްމަސީޙަށޭ. فيقال، އެހިނދު އެބައިމީހުންނަށް ބުނެވޭނެތޭ، كذبتم، ތިޔަބައިމީހުން ތިހެދީ ބުހުތާން ދޮގެކޭ. لم يكن لله صاحبة ولا ولد، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބައިވެރިޔަކު ނުވަތަ އަނބިކަނބަލަކު ނުވަތަ ދަރިކަލަކު ނުވޭ. فما تريدون، ތިޔަބައިމީހުން ކޮންކަމެއްހޭ ބޭނުންވަނީ؟ ކުރިން އަޅުގަނޑު ދެންނެވިން، وقالت اليهود عزير ابن الله، وقالت النصارى المسيح ابن الله. ނަޞާރާއިން ބުނަމުން ދިޔައީ މަސީޙުގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރިކަލެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ތަނުގަ ފުރަތަމަވެސް ނަފީ ކުރަނީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބައިވެރިޔަކު ނުވަތަ ދަރިކަލަކު ނުވާ ކަމަށް. فما تريدون، ތިޔަބައިމީހުން ބޭނުންވަނީ ކޮންކަމެއް ހެއްޔޭ؟ فيقولون، އެބައިމީހުން ދަންނަވާ، نريد أن تسقينا، ތިމަންމެން ބޭނުންވަނީ އިބަ އިލާހު ތިމަންމެންނަށް ފެންދެވުމަށޭ. فيقال اشربوا، އެބައިމީހުންނަށް ބުނެވޭނެ ދެން ދާށޭ، ފެން ބޯށޭ. فيتساقطون حتى يبقى من كان يعبد الله من بر أو فاجر. އެހެންވީމާ ނަޞާރާއިން ވެސް ގޮސް ނަރަކައިގެ ތެރެއަށް ވެއްޓިގެން ދާން. ބާކީ ކޮންމެ ބަޔަކު ވެސް އެބައެއްގެ އަހުލުވެރިންނާ އެކުގަ ނަރަކަޔަށް ވެއްޓިގެން ދާނެ. އެއަށްފަހުގަ ނަޞާރާއިންނާ ޔަހޫދީންނާ ވަކިން މި މުޚާޠަބު ކުރެވެނީ ކޮންމެ ބަޔަކަށް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަރިކަލަކު ނިސްބަތްކޮށް އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވި މާތް ދެ ނަބީ ބޭކަލުންނަށް ނުވަތަ ދެ ރަސޫލު ބޭކަލުންނަށް އަޅުކަންކޮށް އުޅުނަތީވެ. އެބައިމީހުންގެ ކުރިމަތީގަ މަޙްޝަރުގެ މައިދާނުގަ އެންމެން ކުރިމަތީ އެއީ ބުހުތާނު ދޮގެއްކަމަށް ބަޔާން ކުރެވިގެން ދާން. އެއަށްފަހުގަ ބާކީ ދެން އެ މައިދާނުގަ ތިބޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަންކޮށް އުޅުނު ހެޔޮލަފާ ޞާލިޙު މީހުންނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކޮށް އުޅުނު ފާފަވެރި ފާޖިރުން. فيقال لهم، އެބައިމީހުންނަށް ބުނެވޭނެތޭ، ما يحبسكم، ތިޔަބައިމީހުން ކޮންކަމަކާ ހުރެ ހެއްޔޭ މަޑުކޮށްގެން ތި ތިބީ؟ އަނެކީ ނަރަކަޔަށް ދިޔަ މީހުން ނަރަކަޔަށް ގޮސް ނިމިއްޖެ، ކޮންމެ ބަޔަކުވެސް އެބައެއްގެ ކަލާނގެއާ ނުވަތަ އަޅުކަންކޮށް އުޅުނު އެއްޗިއްސާ އެކީގަ، އެ ފަރާތްތަކާ އެކީގަ. ބާކީ ތިޔަބައިމީހުން ކޮންކަމަކާ ހުރެ ހެއްޔޭ ތިތިބީ؟ ماذا تنتظرون وقد ذهب الناس، ކޮންކަމަކަށް ހެއްޔޭ އިންތިޒާރުކޮށްގެން ތިތިބީ؟ މީސްތަކުން ހިނގައްޖެ، މީސްތަކުން ހުސްވެއްޖެ، ހަމައެކަނި ތިޔަބައިމީހުން ތިތިބީ ކީއްވެގެން ހެއްޔޭ؟ فيقولون، އެބައިމީހުން ދަންނަވާނެތޭ، فارقنا الناس في الدنيا ونحن أحوج منا إليه اليوم فأفقر ما كنا إليهم ولم نصاحبهم وإنا سمعنا مناد ينادي ليلحق كل قوم بما كانوا يعبدون وإنما ننتظر ربنا الذي نعبد. އެހިނދުގަ އެބައިމީހުން ދަންނަވާނެ، އެއީ ތިމަންމެންނާ އެކުގަ ހަމަ އުޅުނު މީހުންނޭ. އެދުވަހު ދުނިޔޭގަ އުޅުންއިރުގަ އެއްބަޔަކު އަނެއްބަޔަކު ކިބައިން ހާޖަތްތައް ފުއްދަމުން ދިޔައިމެ. މިއަދު ތިމަންމެން މިތިބީ ހާޖަތަށް ޖެހިފަ. އެބައިމީހުން އެ ދިޔައީއޭ، ތިމަންމެން މިހާރު އެކަނިވެގެން ދިޔައީއޭ. ތިމަންމެން އަޑުއެހީމޭ ގޮވާލާ ފަރާތަކުން ގޮވާލި އަޑު، ކޮންމެ ބަޔަކުވެސް އެބަޔަކު އަޅުކަން ކުރި ފަރާތަކާ އެކުގައޭ ވާނީ. އެހެންވީމާ، ތިމަންމެން މި އިންތިޒާރު ކުރަނީ ތިމަންމެންގެ ވެރި ރައްބަށޭ. އެއީއޭ ތިމަންމެން ދުނިޔޭގަ އަޅުކަންކޮށް އުޅުނު ފަރާތަކީ. ޙަދީޘްގެ ބާކީ ބައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންގެ މައްޗަށް ނުވަތަ މަޙްޝަރުގެ މައިދާނުގަ އެވާ ބޭކަލުންނަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޒިޔާރަތް ކުރައްވާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖޫހުފުޅު ފެނިގެން ދާން. އެހެންވީމާ، އެ ހިސާބުން އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ، ދެން އަންނަ ރޭގަ ކުރިއަށް ގެންދާނީ. އެހެންވީމާ، ބާކީ މިހާރު މިހާ ހިސާބުން މަޙްޝަރުގެ މައިދާނުގަ ތިބޭނީ ﷲ އަށް އީމާންވެ، ހެޔޮ ޢަމަލު ކުރި މީހުންނާ އަދި ފާޖިރުން ގޮތުގަ ވެސް ﷲ އަށް އީމާން ވެގެން ތިބި ފާފާގެ އަހުލުވެރިން، ތައުޙީދުގެ ސަބަބުން ސަލާމަތްވެފައިވާ މީހުން އެކަނި. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ މިފަދަ ބިރުވެރި ވަގުތުގަ، މިފަދަ ބިރުވެރި ޙާލަތުގަ ސަލާމަތްތެރިކަމާ ރައްކާތެރިކަން މިންވަރު ކުރައްވާ ބައެއް ކަމުގަ ލެއްވެވުން. ތައުޙީދުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިމާޔަތާ ރައްކާތެރިކަން މިންވަރު ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. وجزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.